내 운전 실력을 뽐낼 수 있는 유일한 날이지 않을까. 잠깐만, 일단은 너무 많은데 녹음할 거? 윙. 윙. 어때요? 어때요? 이거죠? 이겁니다. 으아. 으이. 그러면 이제 대규모 충돌. 근데 뭔가 딱 생각나는 게 없어. 운전 똑바로 해. 운전 똑바로 해. 아, 욕하자고? 욕해도 되나? 아이, 씨바이. 찌글찌글. 아싸. 나 커졌다. 나 작아졌다. 나 작아졌어. 출발. 왕. 가보도록 하겠습니다. 운전 똑바로 해. 으아. 아이, 히바이. 아, 효과가 개웃기네. 자, 가보도록 하겠습니다. 가보자고. 으아. 윙. 찌글찌글. 뭐야, 이렇게 날아가는 거야? 어머나, 똑바로 해. 오, 잠깐만. 너무 어려운데? 아이, 히바이. 아니, 됐다. 아, 차근차근히 올라가야 되네. 가자. 눌러. 바로 해. 눌러. 올라가. 이거 그냥 물러가는 게 더 빠른 것 같긴 하다. 어떻게 올라? 어떻게? 됐다. 아이, 히바이 나글. 아이, 히바이 나. 신나. 가자. 나 커졌다. 아이, 히바이. 미니 귤랑이 출동. 아, 이걸 시간을 아껴서 써야 되는구나. 나눠서 쓰는 건 이제 알았어. 히바이. 운전 똑바로 해. 나 작아졌어. 와, 다행이다. 딱 먹었다. 비키라고. 비켜. 날 보내줘. 가자. 이거지. 블러이. 아이, 히바이. 블러이. 내 몸이 갈렸어, 얘들아. 봤어? 야, 갑자기 변하는 게 어딨는데. 진짜 빤스야. 진짜 빤스인데? 나 커졌다. 나 멋있는 사람. 이 게임 개 쉬운데? 어떻게 이거를 못할 수 있지? 이거 못하는 사람 어딨어? 나 너무 잘하는데? 나 운전에 재능 있나봐. 이 출동! 나 작아졌어. 뭐가 문제였어? 모형이 시키는 대로 했잖아. 한귤랑이 아껴요. 미니귤랑이 출동. 다 썼는데? 때려쳐 안 해. 안 한다고. 안 할 거야. 아이, 히바이. 안 할 거야. 나 안 할 거야. 나 운전 안 해. 이거는 내가 하기 싫어서 안 하는 게 아니라 할 만큼 했어. 할 만큼 했다고. 나 이거 싫어. 나 이거 안 해. 운전 똑바로 해. 운전? 너나 똑바로 게임해. 너나 똑바로 게임하라고. 나한테 왜 그러는 건데 너? 너무해.